ఐక్యత విజయపదం అనే యాత్ర ద్వారా మేము పేదల అభివృద్ధి కోసం, వారికి పేదరికంలో విముక్తి కోసం ఒక లక్ష్యంగా ఆంధ్ర తమిళనాడు సరిహద్దు నుంచి జూలై 23వ తేదీన ఈ యాత్రను ప్రారంభించడం. నడక ద్వారా ఈరోజు కోడూరు పట్టణానికి మన దీపిగూడు కోడూరుకి చేరుకోవడం జరిగింది. ఇప్పటి వరకు 410 కిలోమీటర్లు నడుస్తూ ఇక్కడికి వచ్చినాము. ఇంచుమించు 19 మండలాలు, 162 గ్రామాలు మేము నడుస్తూ వచ్చాము. ప్రతి గ్రామంలో కూడా పేదవాళ్ళని కలుసుకుంటూ వాళ్ళ యొక్క స్థితిగతులు చూస్తూ, వాళ్ళ ఇల్లు, వాళ్ళు నివసిస్తున్నటువంటి ప్రదేశం, వాళ్ళ యొక్క జీవన విధానము, జీవిత చక్రం, ప్రతిదాన్ని కూడా చూసుకుంటూ ఈరోజు ఇప్పటివరకు వచ్చాము. అయితే మేము మొట్టమొదట అనుకున్నది, పేదలు చాలా ఇబ్బందులు ఉన్నారు, వారికి ఏ విధంగా మనం అభివృద్ధి తీసుకురావడానికి ప్రణాళికలు తయారు చేయాలి, ఇంకా ఏం చేస్తే వారు అభివృద్ధిలోకి వస్తారు, వర్గాలతో సంబంధం లేకుండా, ప్రాంతంతో సంబంధం లేకుండా ఎస్సీ కానీ, ఎస్టీ కానీ, బీసీ కానీ, మైనార్టీ కానీ, ఇతర పేదలు ఎవరైతే ఉన్నారో వీరందరి కోసం పనిచేద్దామనే ఉద్దేశంతో వచ్చాము. అయితే ఈ క్రమంలో మేము ఊహించిన దానికన్నా దారుణమైనటువంటి పరిస్థితులు, ఊహించిన దానికన్నా దుర్భరమైనటువంటి పేదలు నేను కళ్ళతో చూశాను. వాస్తవాలు చూసి నిగురిపోయినటువంటి పరిస్థితులు నాకు కనిపిస్తుంది. కొన్ని ప్రదేశాలలో వారు చెప్పినటువంటి సంగతులు వింటే హృదయ విదారకంగా ఉన్నది. అంటే ఒక్కొక్కసారి వారికి కూలి దొరకక, సమయానికి చేతిలో డబ్బులు లేక, వంట చేసుకోలేని పరిస్థితిలో అన్నం వండుకుని ఆ గంజుతో ఎండుమిరపకాయలు నంచుకుని తిరిగేటువంటి విధంగా జీవిస్తున్నాము అన్న స్థాయి నుంచి, కనీసం ఇంటిలో వసతి లేకుండా వర్షం వస్తే పైనుంచి కప్పులు కారుతూ, వరదలు వస్తే ఇళ్లలోకి నీళ్ళు వచ్చేసి లేకపోతే కనీసం వారం రోజులు నిద్రపోకుండా ఉన్న రాత్రులు కూడా గడిపామనే పరిస్థితి. అలా ఒక్కొక్క ఊరిలో ఒక్కొక్క గాథ మరి బాధ కలిగించేటువంటి విధంగా పేదలకు విలయతాండం చేస్తుందనేటువంటి విషయం మేము చూడటం జరిగింది. 76 సంవత్సరాల్లో కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఎన్నో ప్రయత్నాలు చేశాయి. రకరకాల పథకాల ద్వారా పేదరిక నిర్మూలన కోసం ప్రయత్నం సాగింది. అయితే ఇంతవరకు చేసినటువంటి ప్రయత్నాలలో అక్కడక్కడ కొన్ని నిర్ణయాత్మకమైనటువంటి అంశాలు ఉన్నా, బట్ ఇంతవరకు జరిగిన దాంట్లో ఎక్కువ తాత్కాలిక ఉపశమనం జరుగుతుంది తప్ప శాశ్వతమైనటువంటి ఒక అవకాశం కానీ, శాశ్వతమైన ఒక పరిష్కారం కానీ, నిజమైన పేదరికం నుంచి వీరిని వెలికి తీయడానికి చేయాల్సిన అవసరం ఉందని సో ఈ తాత్కాలిక ఉపశమనాలు ఆ రోజుకి, ఆ పూటకి లేదా ఆ నెలకి సరిపోతాయి తప్ప శాశ్వతంగా వీళ్ళందరినీ కూడా పరిష్కారం కల్పించాలంటే చాలా నిష్ఠాశ్రద్ధలతో పనిచేయాల్సిన అవసరం ఉంది. ఎంతో చిత్తశుద్ధితో పనిచేయాల్సిన అవసరం ఉంది. వారికి ఆస్తులు కల్పించాలి, ఆదాయ వనరులు పెంపొందించాలి, రాబడిలో వచ్చే మార్గాలన్నింటిలో ప్రవేశించాలి. పేదలు ఎక్కడైతే ప్రతి అంశంలోనూ వాటా పొందుతారో, విద్యలోనూ వైద్యంతో పాటు యాజమాన్య హక్కుల్లో కూడా వాళ్ళకి వాటా వస్తుందో ఆ రోజు కొన్ని శాశ్వత పరిష్కారాలు జరుగుతాయి. ఆ దిశలో పనిచేయాల్సిన అవసరం ఉందనేది ఈ కొద్ది కాలంలోనే మేము గమనించిన విషయం. దీనిని మిగిలినటువంటి జిల్లాల్లో కూడా చూసిన తర్వాత రాష్ట్ర వ్యాప్తంగా తప్పకుండా ఒక ప్రణాళికాబద్ధమైనటువంటి, ఒక నిర్ణయాత్మకమైనటువంటి, ఒక కన్స్ట్రక్టివ్గా, అంటే దీనిని పకడ్బందీగా అమలు చేసే విధంగా ఒక వ్యూహాన్ని కూడా తయారు చేసుకుని ఆ విధంగా పేదరిక నిర్మూలన కోసం మేమందరం కూడా పనిచేయడానికి సిద్ధమై వచ్చాము. మా బృందంలో అన్ని రకాల వాళ్ళు, అన్ని ప్రాంతాల వాళ్ళు, అదేవిధంగా రకరకాల ఉద్యోగాలు చేసేవాళ్ళు, పేదల కోసం పనిచేయాలనేటువంటి స్వార్థం లేనటువంటి ఆలోచనతో వచ్చిన వాళ్ళు ఉన్నారు. అందరం కలిసి సమిష్టిగా దీన్ని ఎదుర్కోవాలి.